ޔުކްރޭން ވަރަށް ބޮޑަށް ވިސްނާނެ މި އެމެރިކާ މި އަނެއް ވެނެޒުއޭލާ ދޭތެރޭ ކަންތައް ކުރި ގޮތަށް. ރަޝިޔާއިން ޔުކްރޭންގެ ރައީސާ ދޭތެރޭ ކަންތައް ކޮށްފާނެ، ކަންތައް ކޮށްފި ކިހިނެއްތޯ ހަދާނީ. ހަމަ އެކަށީގެންވާ ކަމެއް އެއީ. އިނގޭތޯ؟ ދެން ފަހަރެއްގަ އެހާ ފަސޭހަ ނުވެދާނެ. އިނގޭތޯ؟ ޔުކްރޭނަކީ ތަންކޮޅެއް ބާރުގަދަ ގައުމެއް. ވެނެޒުއޭލާއަކީ އެމެރިކާ ބަލާއިރު ވަރަށް ކުޑަކުޑަ، ވަރަށް ވަރަށް ބަލިކަށި ގައުމެއް އަސްކަރީ ގޮތުން. އެކަމު ޔުކްރޭނަކީ މިހާރު ހަނގުރާމައަށް ފަރިތަވެސް ވެފައި އެހެރީ. އަނެއްކޮޅުން ޔުކްރޭންގެ އެބަ ހަތިޔާރު އޮއްސާ އަނެއް ޔޫރަޕްގެ ބާރުތަކުން. އެހެންވީމާ ރަޝިޔާއަކަށް އެހާ ފަސޭހައެއް ނުވާނެ ޔުކްރޭންގެ ރައީސް މިސާލަކަށް އެގޮތަށް ކިޑްނެޕް ކުރާކަށް. އެހެން ނަމަވެސް ބޭނުމިއްޔާ އޭނަ އަވަހާރަކޮށްލުން ކަހަލަ ކަމެއް ކުރެވިދާނެ. އެހެންވީމާ މި ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އެމެރިކާ އެދަނީ ގްރީންލެންޑް ހިފާނެ ކަމުގެ އިންޒާރު ދެމުން. އެމެރިކާ އެދަނީ މި ލެޓިން އެމެރިކާ ގައުމުތަކަށް ވަރަށް ބޮޑަށް ބިރު ދައްކަމުން. ލެޓިން އެމެރިކާ ގައުމުތަކަކީ އެމެރިކާގެ ހަމަ ސީދާ ބެކްޔާޑް ކަމަށް ވާ ގޮތަކަށް އެމެރިކާ އެދަނީ އެ ސަރަހައްދާ މުއާމަލާތް ކުރަމުން. މިހާރު މިސާލަކަށް މިހާރު އެދަނީ މި އަނެއް ވެނެޒުއޭލާގެ މައްސަލާގަ އެބުނަނީ ވެނެޒުއޭލާގެ ވެލްތް އެމެރިކާ ޝެއާ ކުރަން ޖެހޭނެ. ވެނެޒުއޭލާގެ މިހާރު ހުރި ތެޔޮ ވިއްކާގެން ދެ ގައުމަށް ފައިދާ ގޮތަށް އެކަންތައް ކުރަން ޖެހޭނެ. އަދި މިހާރު މަސައްކަތް ކުރަނީ ވެނެޒުއޭލާގެ މިހާރު ވެސް ސަރުކާރަށް ޕްރެޝަރު ކޮށްގެން އެ ސަރުކާރު ލައްވާ އެމެރިކާ ބޭނުންވާ މަޤްޞަދުތައް ހާސިލް ކުރަން. މި އަނެއް މަދޫރޯ އެ ވެނެޒުއޭލާގެ ރައީސް އޭނަ ހައްޔަރުކޮށްގެން ގެންދިޔަ ކަމަށް ވިޔަސް އަދި އެމެރިކާއަކަށް ނުވެ ވަދެވޭ ވެނެޒުއޭލާ ތެރެއަކަށް. އަދި ބޭނުންވާ މަޤްޞަދުތަކެއް ހާސިލެއް ނުކުރެވޭ. އެކަމަކު މިހާރު މިއުޅެނީ މިހާރު ވެސް ސަރުކާރަށް ބިރު ދައްކާގެން އެ ސަރުކާރު އެމެރިކާ ބޭނުންވާ ގޮތަކަށް ބޯ ލަނބާތޯ މަސައްކަތް ކުރަން. ދެން އެމެރިކާ އެކަން ނުވެގެން މިއުޅޭ ކަމަކީ، އެމެރިކާ އެތަނަށް ގެންދަން އުޅޭ، އެމެރިކާގެ މި އަނެއް އެމެރިކާ އިތުބާރު ކުރާ ފަރާތް އެ މާރިޔާ ކޮރީނާ. އޭނައަކަށް ނެތް އޭނަ ގައުމުގެ އެއްވެސް ކަހަލަ ތާއީދެއް. އެހެންވެއްޖެ އޭނަ ގޮސް އޭނަ މަރާވެސްލާފާނެ. އެހެންވީމަ އެމެރިކާއަކަށް ނެތް ސަރުކާރު ބަދަލު ކުރެވޭކަށް. އިންތިޚާބެއް ބޭއްވިޔަސް އެމެރިކާ ބޭނުންވާ މީހާ ހޮވޭކަށް ނެތް. އެ ގެރެންޓީއެއް ނެތް. އިނގޭތޯ؟ އެހެންވީމަ އެމެރިކާ އެ ބުނޭ އިންތިޚާބު ބާއްވާކަށް ތިމަންނަ ގަސްތެއް ނުކުރަމޭ. އަދި އެމެރިކާ ބިރުގަނޭ، އެމެރިކާ ސިފައިން ސީދާ އަނެއްގޮތަށް ހަނގުރާމަ ކުރާ އުސޫލަކުން ނުވެސް އަރާ މި އެއްކަލަ މި އަނެއް ރައީސް މި ޖަހާގަނެގެން ގެންދާ ކަހަލަ ގޮތަކަށް މި ކުޑަކުޑަ އޮޕަރޭޝަނެއް މި ހިންގީ. ވާހަކައަކީ އޭނަ ކިޑްނެޕް ކޮށްގެން ގެންދާ ކަހަލަ އޮޕަރޭޝަނެއް ހިންގީ. ފުޅާ ދާއިރާއެއްގަ އިރާގަށް އަރާ ގޮތަށް ބޮޑަށް ހަނގުރާމައެއް ކުރާ ގޮތަކަށް ނޫން މި ގެންދިޔައީކީ. އެގޮތަށް ހަނގުރާމައެއް ކޮށްފިއްޔާ އެމެރިކާ އަށް ބޮޑު ގެއްލުންތަކެއް ވެސް ވެދާނެ. އަދި ވެނެޒުއޭލާ ތެރެ ހަލަބޮލިވެގެން ގޮސް ވެނެޒުއޭލާ ބޮޑު ހަނގުރާމައެއްގެ ތެރެއަށް ވެއްޓި އެމެރިކާ އެތަން ކޮންޓްރޯލް ނުވެ އެހިސާބަށް ހިނގާދާނެ ކަމަށް ބިރު އެބައޮތް. އެހެންވީމަ އެމެރިކާ މިހާރު އެ އަދާކުރާ ދައުރާ އެއްކޮށް ދުނިޔޭގެ ޖިއޮޕޮލިޓިކަލް އެރީނާ މިދަނީ ވަރަށް ބޮޑަށް ބަދަލުވަމުން، އަދި އަލިފްދާލުގެ ދައުރު ވަރަށް ބޮޑަށް މިދަނީ ކުޑަވަމުން. އަލިފްދާލުން ކުރާ އެއްވެސް ކަމަކަށް އެމެރިކާ ބޮލެއް ނުލަނބާ. އަދި އަނެއް އެމެރިކާ މިހާރު އެދަނީ ބައްލަވާ އަލިފްދާލުގަ ހިމެނޭ 31 މުއައްސަސާއަކުން ވަކިވާން މިހާރު ނިންމާފި. އެކަމާ ބެހޭ ގަރާރު ވެސް ޓްރަމްޕް ސޮއިކުރައްވާ ނެރުއްވާފި. އަދި އަލިފްދާލުގެ 31 މުއައްސަސާގެ އިތުރުން އިތުރު 35 މުއައްސަސާއަކުން އެމެރިކާ މިހާރު މިއޮތީ ވަކިވެފަ. އިނގޭތޯ؟ ބައިނަލްއަޤްވާމީ މި ޖުމްލަ 66 މުއައްސަސާއަކުން، އަލިފްދާލުގެ މުއައްސަސާތަކާ އެނޫން ވެސް ބައިނަލްއަޤްވާމީ އެކި އެކި ޖަމްޢިއްޔާ ޖަމާޢަތްތަކާ، އެހެން ގޮސް އޯގަނައިޒޭޝަންތަކާ އެކި ތަންތަނުން މިއޮތީ ވަކިވެފަ. އެހެންވީމަ ވާނެކީ އެމެރިކާ މިދަނީ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢަކީ މިހާރު ތިމަންނަމެން ގަބޫލު ކުރާ އެއްޗެއް ނޫނޭ. އެކަހަލަ ގޮތަކަށް މި ބުނަނީ. މިހާރު މިއޮތް ނިޒާމަކީ ތިމަންނަމެން ބޭނުން އެއްޗެއް ނޫނޭ. އެއީ ތިމަންނަމެންގެ މި މަޤްޞަދުތައް ހާސިލު ނުވާ ނިޒާމެކޭ މިއޮތީ. އެއީ ތިމަންނަމެންނަށް ފާޑު ކިޔާ ނިޒާމެކޭ މިއޮތީ. ތިމަންނަމެން ބައެއް ކަންތައްތަކަށް ހުރަސްއަޅާ ނިޒާމެކޭ. އެމެރިކާ ބޭނުން އެއްވެސް ކަހަލަ، އެމެރިކާއިން އެއްވެސް ކަހަލަ ބުރުލެއް އަރާކަށް، އެމެރިކާ ބޭނުންވާ އެއްވެސް ކަމެއް ނުކުރެވޭނެ ނިޒާމެއް އޮންނާކަށް. އެކަމަކު މި ނިޒާމް ގާއިމް ކުރީވެސް އެމެރިކާ. އަދި ބައިނަލްއަޤްވާމީ ހަމަތަކެއް އޮންނަން ޖެހޭނެ ކަމަށް ގަބޫލު ކުރީ އެމެރިކާ. ބައިނަލްއަޤްވާމީ ގާނޫނަކަށް ބަޔަކު އަމަލު ކުރަން ޖެހޭނެ ކަމަށް ގަބޫލު ކުރީ އެމެރިކާ. އެއްޗެއް އުފެއްދީވެސް އެމެރިކާ. އެކަމަކު މިހާރު މި ބުނަނީ ތިމަންނަމެންނަށް ފާޑު ކިޔާ ނިޒާމެއް، ތިމަންނަމެންނަށް ބޭނުންވާ ކަމެއް ނުކުރެވޭ ނިޒާމެއް، އެކަންތައްތަކަށް ހުރަސްއަޅާ ނިޒާމެއް ތިމަންނަ ބޭނުމެއް ނޫނޭ. އެހެންވީމަ މިގޮތަށް ދާއިރުގަ ދެން އެހެން ގައުމުތަކުން ކަންތައް ކުރާނީ ކޮން ގޮތަކަށްތޯ؟ އެ ސުވާލު އެބަ އުފެދޭ. މިސާލަކަށް ޗައިނާ ކިހިނެއްތޯ ކަންތައް؟ ޗައިނާ ބޭނުންވާ ގޮތަކަށް ހަމަ މިގޮތަށް ކަންތައް ކޮށްފާނެތޯ؟ ރަޝިޔާ މިގޮތަށް ކަންތައް ކޮށްފާނެތޯ؟ އެހެން ވެއްޖެއްޔާ ދެން ދުނިޔެ ކިހިނެއްތޯ ދާނީ؟ އެހެންވީމަ އެކަހަލަ ހާލަތަކަށް ބަލާއިރު، ޔޫރަޕް މީހުންނަކީ އެވަރުގެ ސަލާމަތީ ގެރެންޓީއެއް ދޭވަރު ބައެއް ނޫން މިހާރަކު. އަދި ޔޫރަޕް ތެރޭގަވެސް އެބަހުރި ހިޔާލު ތަފާތު. ހުރިހާ ގައުމަކަށް މީގަ ބައިވެރިވެސް ނުވޭ. އެހެންވީމަ، ޔުކްރޭނަށް ސަލާމަތީ ގެރެންޓީ ލިބޭނެ ކަމުގެ އަނެއްހެން މާބޮޑު ޔަގީންކަމެއް އޮތްކަމަކަށް ގިނަ ފަރާތްތަކަކުން ނުދެކޭ. އެހެން ނަމަވެސް، ޔުކްރޭން ކުރިމަތީގަ މާގިނަ ޗޮއިސްތަކެއް ނެތް. ޔުކްރޭން ކުރިމަތީގަ އޮތީ ޔޫރަޕް. އެމީހުން ބޭނުން ގޮތަކަށް، އެމީހުންނާ އެތެރޭގެ، އެމީހުން ބޭނުންވާ ގޮތަކަށް އެމީހުންނަށް އެހީވާން އޮތީ ޔޫރަޕް. އެކަމް ޔޫރަޕަކީ ވަރަށް ކުދިކުދި ގައުމުތަކެއް. އެމީހުން އެއްގޮތަކަށް އަރާގެން ނޫނީ އެމީހުންނަށް ކިރިޔާސް ބާރަކަށް ނުވެވޭ. އެހެންވީމަ ޔޫރަޕް މިކަމަށް އެއްބަސް މިވަނީ، މި ޔުކްރޭން މިކަމަށް އެއްބަސް މިވަނީ ޔުކްރޭން ކުރިމަތީގަ އެހެން ގޮތެއް ނެތިގެން. އެއީ މި ދިމާވާ މައްސަލަ. އަދި ޔޫކްރޭން ހަނގުރާމަ ހުއްޓާލުމަށްފަހު، ޔޫކްރޭން ސުލްހަ ގެނައުމަށްޓަކާ މިހާރު އެމެރިކާ އިސްވެސް މަސައްކަތްތަކެއް ހަމަ ހާއްސަކޮށް ކުރަމުން އެބަދޭ. ދެން ސުލްހަގެ ޕްލޭނެއް އެކުލަވާލުމުގެ މަސައްކަތް މިހާރު ކޮން ހިސާބަކަށްތޯ ހަމަ އަޅުމެން އަހާލަން ބޭނުންވޭ. ދެން މީގަ އެމެރިކާއަށް މީގެ އެއްވެސް ކުރިއެރުމެއް ހޯދިފަވޭތޯ މި ޕްލޭންގަ؟ އެމެރިކާ މިކަމު އުޅޭތާ ވަރަށް ދުވަސް ވެއްޖެ ކަމަކު ހަމަ އަދި ހަމަ އެއްވެސް ގޮތަކަށް މީގަ ހަމަ ވާހަކަތަކެއް ދެކެވެނީ. ދެން މި ޕެރިސްގަ މި ބޭއްވި ބައްދަލުވުމުގަ ވެސް އެމެރިކާގެ ދެ މަންދޫބުން ބައިވެރިވި، އެ ޖެރެޑް ކުޝްނާޔާ ވިޓްކޮފް. އޭތޯ. އެހެން ނަމަވެސް މި ބައްދަލުވުމުގަ ވެސް ސުލްހާގެ ޕްލޭނާ ބެހޭގޮތުން ވާހަކައެއް ނުދެއްކި. ހަމައެކަނި މި ސުލްހާގެ ޕްލޭން ތަންފީޒު ކުރެވިއްޖެ ހާލަތެއްގަ ދެން ކަންތައް ކުރާނެ ގޮތަކާ ބެހޭ ވާހަކަތަކެއް ދެކެވުނީ. ދެން ތި ވިދާޅުވި ގޮތަށް ސުލްހާގެ ޕްލޭނުގެ ވާހަކަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ފަސޭހަ އަޑުއިވޭ، ވަރަށް ފަސޭހަ ސުރުޚީތައް ހަދާލާ، މިކަންތައްތައް ވަރަށް ބޮޑަށް އެބަ ހިނގާ. އެހެންނަމަވެސް ހަގީގަތަކީ ހަނގުރާމާގެ މައިދާން އޮތީ ކިހިނެއްތޯ؟ ހަމަ ކުރީގޮސް އެއްގޮތަށް. އެއްވެސް ބަދަލެއް ނާދޭ. ރަޝިޔާގެ ހަމަލާތައް ދަނީ ވަރުގަދަވަމުން، ޔޫކްރޭން ދަނީ ފަހަތަށް ޖެހެމުން، ޔޫކްރޭންގެ ބިންތައް އިތުރު ބިންތައް ދަނީ ހިފަމުން، ޔޫކްރޭންގެ ތަންތަނަށް ރަޝިޔާ ދޭ ހަމަލާތައް ވަނީ ގިނަ. ޔޫކްރޭނުން ބައެއް ފަހަރު އެހެން ރަޝިޔާއިން އެތެރެއިން ހަމަލާ ދިނެއްކަމަކު ރަޝިޔާއަށް މާބޮޑު ގެއްލުންތަކެއް ނުވޭ. އެހެންވީމަ، ޔޫކްރޭން އަދިވެސް އޮތީކީ ގޮތްދޫކުރާ ގޮތަކަށް ނޫން. އަދި 90% ތިމަންނަ އެއްބަސްވިޔޭ ބުންޏަސް، އަނގަބަހުން އެހެން ބުންޏަސް އަމަލީ ގޮތުން ދޫކުރާ ގޮތަށް އޮންނަމަ އެއްބަސްވުމަކަށް ދެވޭނެތާ؟ އެއްބަސްވުމަކަށް ނުދެވޭ އަދިވެސް. 90% ޓްރަމްޕްގެ ޕްލޭނަށް ތިމަންނަ މި ރުހުން ދީފީމޭ ބުނި ކަމަށް ވިޔަސް، އަމަލީ ގޮތުން އެއްބަސްވުމަކަށް ގޮސް އެއްބަސްވުމުގެ ސޮއިކުރާ މަންޒަރެއް ނުފެނޭ. އިނގޭތޯ؟ ދެން އަނެއްކާ ޔޫރަޕް ޤައުމުތައް ވެސް ހަމަ ތުން ފިއްތާފަ މި ތިބެނީ. އަދި މިކަހަލަ ބައްދަލުވުމެއްގަ އެމެރިކާ އެއްކޮށް ބައިވެރި ކަމަށް ވިޔަސް، ޔޫކްރޭން މައްސަލަ ހަމަ އުޑާ ބިމާ ތަފާތު ދެ ފަރާތުގެ ހިޔާލު. އަނެއް ޔޫރަޕް ޤައުމުތައް ބޭނުންވަނީ ހަމަ ރަޝިޔާ ބަލިކުރަން. އެމެރިކާވެސް މީގަ ބައިވެރިވާން. އެކަމް އެމެރިކާ ދެކޭ ގޮތުގަ މިހާރު ރަޝިޔާއަކީ އެމެރިކާއަކަށް އެހާ ބޮޑަށް ނުރައްކާ ގައުމެއް ނޫން. އެމެރިކާގެ މަސްލަހަތަށް. އެކަމް ޔޫރަޕް ތަފާތު. އެ ޔޫރަޕާ ޖެހިގެން އޮތީ. އެމެރިކާއަކީ މާ ދުރުގަ އޮތް ގައުމެއް. އަދި އެމެރިކާއަކީ ރަޝިޔާ ކުރިމަތިލެވޭނެ ވަސީލަތްތައް ހުރި ގައުމެއް. އެކަމް ޔޫރަޕަކީ ޔޫރަޕް ގައުމުތައް ވަރަށް ކުދި ކުދި ގައުމުތައް. ރަޝިޔާ ކުރިމަތީގަ ހަމަ ވަރަށް ފަސޭހަން ބަލިވާ ކަހަލަ ގައުމުތައް މިވަނީ. އަދި ނިއުކްލިއާ ޑިޓަރެންސް ވެސް އޮތީ އެންމެ ދެ ގައުމުގަ. އެއީ ފަރަންސޭސިވިލާތާ އިނގިރޭސިވިލާތާ. އެ ގައުމުގެ ނިއުކްލިއާ ޑިޓަރެންސް ވެސް ހުރީ ހަގީގަތަށް ބަލާ ރަޝިޔާގެ ބަލާއިރު މާ ބަލިކަށިކޮށް. އެހެނަސް ނިއުކްލިއާ ޑިޓަރެންސް ވާން ޑިޓަރެންސް އިނގޭތޯ. އަދި އިނގިރޭސިވިލާތުގެ ނިއުކްލިއާ ޑިޓަރެންސް އޮތީ ވެސް އެމެރިކާ ކޮންޓްރޯލް ދަށުގަ. ފަރަންސޭސިވިލާތަކީ ރަނގަޅު މުސްތަގިލްކޮށް އަސްކަރީ ގޮތުން އޮންނަ ގައުމު. އެހެންވީމަ، ރަޝިޔާ ދެކެ އެ ގަންނަ ބިރު، އަދި ރަޝިޔާއިން އެ ނުކުރާ އިތުބާރު ހަމަ އެގޮތަށް އޮތީ. ރަޝިޔާ މި ހަނގުރާމަ، ރަޝިޔާ ބޭނުންވާ ގޮތަކަށް ނިންމާލާފިއްޔާ، ޔޫރަޕް އަދިވެސް ދެކެނީ، ދެން ރަޝިޔާ އިތުރު ހިތްވަރެކޭ ލިބޭނީ، ދެން ރަޝިޔާ ދިމާ ކުރާނީ މިސާލަކަށް ނޭޓޯގެ އެހެން ގައުމަކަށްޔޭ. ނޭޓޯގެ އެއްބައިވަންތަކަމާ ދޭތެރޭގަ ސުވާލު އުފެދިފަ އޮތީ. އެހެން ގައުމަކާ މިސާލަކަށް ކޮންމެ ސަބަބަކާ ގުޅިގެން ހަނގުރާމަ ފަށާފިއްޔާ، ހަމަ ނޭޓޯ ވަންނާނެ ހެއްޔޭ؟ އެމެރިކާ މިހާރު މި ދައްކަނީ މުޅިން އެހެން ވާހަކަ. އެމެރިކާ ސަމާލުކަން މިހާރު މި އޮތީ ބޮޑަށް ލެޓިން އެމެރިކާ. ލެޓިން އެމެރިކާ ހުރިހާ ގައުމުތަކަކާ އެބަ އެމެރިކާ މިހާރު އެބަ މި އެތަންތަނުގެ މި ރިސޯސްއާ، އެތަންތަނުގެ ތިބޭ ވެރިންނާ މި ހުރިހާ ކަންކަމާ އެމެރިކާ އެބަ ބެހޭ ވަރަށް ބޮޑަށް. އިނގޭތޯ؟ ކޮލަމްބިއާއާ ވެސް މި ދޭތެރެން ކޮލަމްބިއާގެ މި އަނެއް އެވެސް އިންޒާރުތަކެއް ދީފަ މިހާރު ކޮލަމްބިއާގެ ރައީސް އަނެއްކާ ދައުވަތު ވެސް ދީފި. އަނެއްކާ މިހާރު އެބަ ދައްކާ ހަމަ ގްރީންލެންޑް ނަގާ ވާހަކަ ވެސް. އެވެސް ގްރީންލެންޑަކީ ކޮންމެ ގޮތަކަށް ވެސް ނޭޓޯގެ ތަނެއް އެއީ މިހާރު. ނޭޓޯގެ ގައުމެއް ނޭޓޯގެ ތަނަކަށްތޯ ހަމަލާ ދޭނީ؟ ނޫނިއްޔާ އެމެރިކާ މި ބުނަނީ އެތަން ނަގާނީ މި އަނެއް މި ގަނެވިއްކާ އުސޫލުންނޭ ލާރި ދީފަ. އެކަމް ޑެންމާކް މި ބުނަނީ ތިމަންނަ ފައިސާ ބޭނުމެއް ނޫން، ތިމަންނަ ބޭނުމެއް ނޫން އެތަން ދޫކުރާކަށް ވެސް. އެމީހުން ކިހިނެއްތޯ މިކަން ކުރާނީ؟ މިސާލަކަށް މި އެ މައްސަލާގަ ޔޫރަޕް ނޭދޭ ގޮތަކަށް އެތަން ދަމާގަތީ އެމެރިކާ. ގްރީންލެންޑް އެ ޑެންމާކް ދަށުގަ އޮންނަ ތަނެއް. އެހެން ވެއްޖާ ނޭޓޯ ކިހިނެއްތޯ ވާނީ؟ އެ ނޭޓޯގެ ތަނެއް އެއީ. ނޭޓޯގެ ގައުމަކު ނޭޓޯގެ ތަނެއް ފޭރިގެންފިޔާ ކިހިނެއްތޯ ވާނީ؟ މިކަހަލަ ބާރު މައްސަލަތައް އެބަހުރި ދެއްތޯ ދުނިޔޭގަ. މިހާރު މި ދަނީ ގިނަ ފަރާތްތައް ބުނާ ގޮތުގަ ހަމަ މިހާރު މި ނިޒާމު ރޫޅި މުޅިން އެހެން ކަހަލަ ދިމާލަކަށް މި ދަމުން މި ދަނީ. ދާއިރު ބޮޑު ހަނގުރާމަ ހިނގާދާނެ ކަމުގެ ވެސް ބިރު ވެސް އެބަ. ހަނގުރާމައަކަށް ފަހު ކަމަށް ވެދާނެ ދުނިޔެ ހަމަޔަކަށް ދެން އެޅޭނީ. ނޫނިއްޔާ ހަނގުރާމައަކަށް ނުގޮސް ދެން ކޮން ގޮތަކަށްތޯ ދާނީ؟ ކުދި ހަނގުރާމަތަކެއްތޯ ފެށޭނީ؟ މިކަހަލަ ވަރަށް ބާރު މައްސަލަތައް އެބަހުރި ދުނިޔޭގަ މިހާރު. ވަރަށް ބިރުވެރި ގޮތަކަށް މި އޮތީ.